New Ford Ranger ปีพอนประมุยขมีนวัยบาร์สดเจียงกระไดสระลังระบาดเนี่ยจำปูกรู้ซาเลยโดยฉันไม่หายเนี่ยแตงแต่ปดานเอาไว้ได้ลอบำพอดตะปุกเกอองก้อปูโรบาร์สดโดยกระไดสระลังระบาดเนี่ยมาได้จำปูกรสิ้นประจับอินวัตเถอร์สำซ้ำสำใจท่าพิการจรันปนแต่ใต้โลกเนี่ยดังเต้ถ่ามีวิธีมายาแต่ช่วยสำซ้ำสำใจท่าพิการจรันเจียงนิดเตี้ยต้องนานามาสิ้นประจับอินวัตเถอร์บีหรือเอลจีกันแต่ไปฉลาดเจียงหมุนแต่โลกเนี่ยอาจจะเจียบานเจียบุ้ยในการสำซ้ำสำใจทำมากดบุ้นลำหนักกาลดับไม่สำซ้ำสำใจท่าพิการจูนโลกเนี่ยจับดามปลาอินวัตเถอร์บีหรือเอลจีดับไม่สำซ้ำสำใจท่าพิการบอลแทมตีเอลจีอินวัตเถอร์บีកវិទ្យាល័យភូមិន្ទភ្នំពេញកំពុងក្លាយជាកន្លែងដ៏ពេញនិយមបំផុតសម្រាប់និស្សិតមួយចំនួនរំលឹកមេរៀននិងសិក្សាស្រាវជ្រាវជាងនៅក្នុងបណ្ណាល័យមិនមែនមានតែនិស្សិតដែលរៀននៅសាកលវិទ្យាល័យភូមិន្ទភ្នំពេញតែប៉ុណ្ណោះទេដែលតែងតែមកអានសៀវភៅនៅក្នុងបរិវេណសាលានេះនិស្សិតដែលសិក្សានៅសាកលវិទ្យាល័យផ្សេងទៀតក៏ចូលចិត្តមកអានសៀវភៅនិងស្រាវជ្រាវនៅទីនេះផងដែរគេមួយចំនួនអង្គុយនៅលើសួនស្មៅនៃច្រកចូលអ្នកខ្លះទៀតអង្គុយនៅក្រោមដើមជ្រៃអ្នកខ្លះអង្គុយនៅលើកៅអីក្នុងបរិវេណសាលាជាពិសេសអង្គុយនៅជុំវិញមាត់ស្រះទឹកដែលមានដើមឈើធំៗម្លប់ត្រជាក់និងខ្យល់អាកាសបរិសុទ្ធមាននិស្សិតខ្លះយកកន្ទេលមកក្រាលអង្គុយជុំគ្នានិងខ្លះទៀតយកអង្រឹងមកចងផងក៏មានកំពុងអង្គុយនៅក្រោមដើមឈើធំមួយនៅជាប់មាត់ទឹកនៅក្នុងសាកលវិទ្យាល័យភូមិន្ទភ្នំពេញកញ្ញាឈុងយ៉ាន់ជានិស្សិតឆ្នាំទី5ផ្នែកអសតសាស្ត្របានឲ្យដឹងថាកញ្ញានិងមិត្តភ័ក្តិតែងមកអានសៀវភៅនៅទីនេះដោយសារតែទីនេះមានបរិយាកាសល្អខ្យល់ត្រជាក់ដែលធ្វើឲ្យអារម្មណ៍ស្រស់ស្រាយទន្ទិញមេរៀនចាប់ចាំពួកខ្ញុំនាំគ្នាមកទីនេះហ្នឹងពួកខ្ញុំអង្គុយនៅហ្នឹងទៅវាដូចមានអារម្មណ៍ថាស្រួលហើយទីនេះក៏ឆាប់ចូលវាត្រជាក់ស្រួលហើយយើងអាចស្រែកលឺៗទៅក៏អត់សូវរំខានដល់គេដែរតែបើយើងធៀបទៅនៅក្នុងបណ្ណាល័យគេអត់ឲ្យយើងស្រែកទីនេះលឺៗឯងយើងក៏មើលមេរៀនបានប៉ុន្តែខ្ញុំត្រូវការតែញមុនប្រឡងអញ្ចឹងត្រូវការកន្លែងអញ្ចឹងយើងមើលអង្គម៉ាថាយើងមើលមេរៀននៅផ្ទះអញ្ចឹងណាពេលយើងមើលអញ្ចឹងយើង stress ទៅយើងធ្វើអត់កើតទេប៉ុន្តែពេលដែលយើងមកមើលនៅនេះវិញយើងមើលទៅយើងអត់យល់ទេអញ្ចឹងយើង stress យើងអាចមើលទេសភាពជុំវិញទៅធ្វើឲ្យយើង release អា stress នឹងបានចំណែកយុវជនសាដារ៉ាដែលអង្គុយនៅលើអង្រឹងបានបញ្ជាក់ដែរថាដោយសារតែនៅសាកលវិទ្យាល័យភូមិន្ទភ្នំពេញមានទីធ្លាធំនិងបរិយាកាសល្អទើបប្រុសគេនិងមិត្តភ័ក្តិដូចទៀតតែងតែនាំគ្នាមកមើលមេរៀននៅទីនេះជាពិសេសពេលជិតប្រឡងបើម៉ោងរៀនធម្មតាម៉ោងថ្ងៃសៅរ៍ថ្ងៃអាទិត្យជួយការម៉ោងថ្ងៃអាទិត្យបានមួយថ្ងៃប៉ុន្តែបើពេលយើងជិតប្រែអេកសាមអញ្ចឹងគេឲ្យយើងឈប់អញ្ចឹងយើងអាចមកមានពេលមានឱកាសអីយើងមកជុំគ្នាមួយមិត្តភ័ក្តិចំពោះនៅទីធ្លាភូមិនេះបើយើងគិតមើលថាយើងមកជាក្រុមអញ្ចឹងផ្លាស់ប្ដូរគ្នាទៅវិញទៅមកអញ្ចឹងយើងអាចចាំច្រើននិស្សិតផ្សេងទៀតក៏បានអានស្រដៀងគ្នាដែរពីមូលហេតុដែលពួកគេបបួលគ្នាមកមើលមេរៀននៅក្នុងបរិវេណនៃសាកលវិទ្យាល័យភូមិន្ទភ្នំពេញនេះវាមានទេសភាពល្អហើយមានខ្យល់បរិសុទ្ធអញ្ចឹងដល់ពេលយើងមកអានយើងមករៀនជុំគ្នាអញ្ចឹងវាធ្វើឲ្យយើងរៀនចូលហើយណាមួយបានជុំគ្នាពិភាក្សាគ្នាមានកំណត់ច្រើនវាមានខ្យល់បរិសុទ្ធអញ្ចឹងមានមនុស្សអានសភើដូចគ្នាស្ងប់ស្ងាត់វាថាយើងជាហ្សូនអ្នកសិក្សាតែមួយអញ្ចឹងគឺវាត្រូវគ្នាហ្មងនិយាយទៅថាអារម្មណ៍យើងអាចនឹងស្ងប់ស្ងាត់ហើយយើងអាច concentrate ទៅលើមេរៀនបានកន្លែងហ្នឹងវាមានបងត្រជាក់អញ្ចឹងហើយជាពិសេសកន្លែងស្រះទឹកអីខ្យល់អាកាសត្រជាក់
นังมวยที่ทะเลวิตาลีวิสละหล่อพองไปมันนั่งรอท่าสอสไลบักกะตัสแรงนุ่มที่ทะเลอย่างโตจริงพวกมันบักกะตัสมาไปนั่งที่ทะเลทำยังเกินนะจะให้นังมวยสละนุ่มง่ายปีเตะอะไรอย่างนั้นให้ยังมันนั่งไปเชิญเชิญแล้วให้มีข้าวอากาศร้อนจริงเนาะNew Ford Ranger ปีป้อนรับประมุ่ยขมีนไว้บริสุทธิ์เจียงกระไดสระลังระบบแน่จมพัวครัวซาเลยดอกชนะหายแน่แตงแต่ประดานเนอไว้ได้ลอบำพอดเตปุกเกอองก็ปูโรบริสุทธิ์โดยกระไดสระลังระบบแน่มาได้จมพัวเกินอาเซียนประจับอินวัตเทอร์สำซ้ำสำใจท่าพิการจานปนแต่ใต้โลกเนี่ยดังเตะถ่านมีวิธีมายางแต่ช่วยสำซ้ำสำใจท่าพิการจานเฉียงนิดแต่ตีส้มนายนมาเซียนประจับอินวัตเทอร์บีระบอกเอลจีกันแต่ไปฉลาดเฉียงหมุนแต่โลกเนี่ยอาจจะเฉียบบ้านเฉียบมุ้ยนาคาสำซ้ำสำใจทำมากดบุ้นลำหนักกาลดับใบสำซ้ำสำใจท่าพิการจูนโลกเนี่ยจับดามปลาอินวัตเทอร์บีระบอกเอลจีดับใบสำซ้ำสำใจท่าพิการบันเทมตีนเอลจีอินวัตเทอร์บีกับเตอร์ปุกเกอก็อันมือไม่เรียนในขนมบันไลหรือในประเทศบอปุกเกอบันไดปนตายปุกเกออังท่าบาอันสิวเพื่อในขนมบันไลก็เตอร์และทราบเพียบสิ่งสังเกตมันอาจบันใจสมเลงลือบานุเตะดไลในประเทศวิ้งเนคลาท่ามันมีนเปรอันสิวเพื่อโปรเตอร์จุยกับเตะรีไอเนคลาติดเลือกหลังท่ามันอาจอันสิวเพื่อบันจูโปรฉับทุนหรือฉับงงวยเก่งจีดังตั้งแต่ไม่เห็นจังจะได้กาเหียงลื้อลื้อเชียงนับบันอะไรพวกไอ้ในโจยังบันนับอะไรตื้อยังไอ้ในยัยปัตย์ทอร์ดิซาเพียบสิ่งสิ่งอันจังยังไอ้ในติงอัศวชามันปัตย์ใบยังโยตีทะเลเวลส์แอนทงทะเลจังเมียนชอลเมียนไอจังเทียนยังไอ้ตัดติงไม่เห็นตื้อจุกันลื้อลื้อตื้ออัดไอ้แบบอันเมียนพอปะพอเลยไหนกี่จังนั่งเชียร์จุ่มแบบมวยแดงใบยังนัดเทียบยังไอ้มาบีไม่เห็นจังจุกันยังไอ้ลงมวยเก่งลงมวยไอจังยังไอ้เก่งบ่าวนอนนี้จังยังไอ้จุ๊บไปยังมีนการลงไปเกินยังไอ้ใหญ่เหมือนมดเพื่อเมื่อชอว์มันไอ้ดาวบัดลงไปเกินให้ยังไอ้หลักโดอยู่บ่อแค่ตัวเองจะมาเอาแต่ไหนพวกนี้มาเจอจุดมันเส้นเจ็ดเลยป่วยจะมองไอ้อะไรสี่มุมเส้นเจ็ดเลยใช่ไหมให้ตัวยังมาโรคอะไรในมือชอว์การบ่อซอดดำใบหมกเรียนนับเตี้ยสิเฉินยิงตบมอลเอาสมิงชอว์ให้เอาสัตว์ละประมาณนี้ไปสู่ตั้งมือที่ทับโจ้บัดสั้นเจี๊ยโจ้ตะครองบ้านอะไรจังเต้ยยังตะการสกิมสงัดปัวคลายรำคาญล้อเก๋บ่ให้มีอย่างเตี้ยเอ้ยนั่นดิยังไอ้กุยยังไอ้ซัวเคลียยังไอ้ใหญ่เลงเอ้ยไม่รำท่าเคลียรีแลกซ์แกบอกวีอัดไม่รำท่าเอ้ยไปใส่เมียใส่เพียบเชียงเติมเมาส์วีกระดาษพองให้แต่ดาวเตะเอ้ยกางยี่เฉินแกบอกให้จังจังหมอมือไม่เห็นแต่ไรนี่บอกจีริงรอดไงมินิสรอบรอยเนี่ยบานจุบจุมคณีองกุยอันสิเพยในตีนี้เนี่ยคล้ามมกตังปีปรักหนึ่งยกโมบาฮาตกบริโภคสำหรับเปทไงตรังแต่ไม่ดองปรูปเตอร์บอปุเกในชิงไงยังไอเมาจะปีเมาผมไปเราดาลงเงี้ยชุดการอายุใบมันยังชุดการตัดเตี้ยไว้ยังอายเมาทั้งไงถ่วงเดือนชุดการเมาเหมือนมาทั้งไงปิงขนมกาเรียนประจำทั้งไงบ่อยยืนนั่นคือเกยืนบทแท้ทั้งไงสะอาดเต้ยยังเมาตั้งผีเมาผมเปิดประตูสำราเมาดับมวยตัวยังใบในกองตีนหายบันยืนเมาเรียนโตจับผีเมาหายจีดับปีเราดาลงเมาฟังเงี้ยไปผักจังยังเมาดาลนี่เมาใบหัวใช้ยังมันเต็งไม่เห็นจังเต้ประตอบเมาดอลไปใบจังได้ยามใบจนไปคลาดจบใบเมาแต่ยามเราของตินประตอบเมาเอ้ยมาดอลไปเชียร์ยังก้อยนักบอลจังเอ้ยยังสัมผัสมันติดแกนักบอลนะประตอบวินังเมาเงาพลังเมื่อไม่เห็นประตอบเตียนประตอบเมาเอ้ยมองแผมจังแต่ไว้ยังบอลការអានសៀវភៅនៅសាកលវិទ្យាល័យភូមិន្ទភ្នំពេញក៏បានធ្វើឲ្យមិត្តភាពរបស់ពួកគេកាន់តែជិតស្និទ្ធផងដែរតាមរយៈការញ៉ាំបាយជុំគ្នានិងការបញ្យលមេរៀនគ្នាទៅវិញទៅមកជាទូទៅបើយើងមកតែឯងដូចឯកាវិញយើងមកជាក្រុមអញ្ចឹងទៅមានគ្នាវិភាសាមេរៀន
อาจจะน้องอาจงี้จำไปหากรุ๊ปสตาร์ดีการเมื่อมีเรียนเตี้ยนั่งคือจีแหลกนะซ้ำยำมวยแต่ยังฮะไงหน้าก็เมื่อมีเรียนเตี้ยไงหน้าก็เมื่อมีเรียนเตี้ยจังยิ่งจังพลับโลปัญญาการคลาดได้มาชุ่มแพงจังตื้ออาจจะยิ่งกำตามบ้านหรือก่อตอกอาจเมื่อมีเรียนบ้านจมูกขี้สบายมีอย่างจังการเป็นขี้จังตื้อเยอะไอซูขี้แต่ไปแต่เมาจังฉับจำเทียงบอกให้บอลเต้ไม่เห็นไม่รำท่าฉับจำเทียงได้ไม่รำท่าสนับสนาไม่รำท่าจมขี้ผัวนั่งเห็นดังตาเห็นจังไปเห็นตาแต่เห็นจังเราไปมันเอ๊ะยามไม่หมวยขี้นี้มันเห็นจงขี้นี้จังกลายเป็นการทลายสุดซ้ายจมพัวกะบางตุลีอัศนิเซตสลับเซ็งเตี้ยบานจังโจติเทียสกอลวิชิลัยบานดอยสิริในสถานุก็จังอัศกอลวิชิลัยนิมุนิมุยกูมีนติเทียดามินปริยากาลอ้อสำหรับอันนี้สระบกล้วนบานองกุยอันสิวเพิ่มพงใดตามสลารอดมวยจำนวนกอดอัดอันหยาดอัศสลาตะเตี้ยเจ้าสลากอดเอกอดโยธาเวียนใหญ่ใหญ่ยิ่งจังสัศสลาใหญ่ใหญ่วันนี้สมัยอัศสลานี่ยมโยธาล้อปุกกอดบางตะลุมตะลีอัศสตะเตี้ยได้กอดมินจนแบบเราหรือก็กอดโจจัดนี่ยังกอดมือมือไม่เห็นนั่งยังก็ท่าบัสันจีสกังมวยมวยกอดมินตีทะเลตลุ่มตะเลมวยโดยเจสลาภูมันได้กอดแอดพอเราติดตังมวยซ้ำตรงสมัยเซอร์นิสต์แอนพอต่อไปกอดตอนไหนไปการศึกษาบ้านพายเจหลอRanger 2016គ្មានអ្វីបរិសុទ្ធជាងក្តីស្រឡាញ់របស់អ្នកចំពោះគ្រួសារឡើយដូច្នេះហើយអ្នកតែងតែផ្ដល់នូវអ្វីដែលល្អបំផុតទៅពួកគេអង្គរបុរោបរិសុទ្ធដោយក្តីស្រឡាញ់របស់អ្នកម្ដាយចំពោះកូនเส้นประจับอินเวอร์เทอร์สันซ้ำซ้ำใจท่าพิการจราจรปนแต่ใต้โลกเนี่ยดังเต้ถ่านมีวิธีมาอย่างแต่ช่วยสันซ้ำซ้ำใจท่าพิการจราจรอย่างนี้ตัดสินส้มนายนำมาเส้นประจับอินเวอร์เทอร์บีระบอกเอลจีกันแต่ไปฉลาดเชียงหมุนแต่โลกเนี่ยอาจจะจีบบ้านจีบมุ้ยในการสันซ้ำซ้ำใจทำมากดบุ้นลำหนักกาลดับไม่สันซ้ำซ้ำใจท่าพิการจูนโลกเนี่ยจับดามปลาอินเวอร์เทอร์บีระบอกเอลจีดับไม่สันซ้ำซ้ำใจท่าพิการบนแท้ตีนเอลจีอินเวอร์เทอร์บี